ตัวจาระลังกาชาวนามาลูกบุรุษยศหัวจาระมุกเรดีดนารอรีเดมาอาปันเนกะปฏิบัติลูกอาปันเนกะสุระลอยชอมเมชีโดลูกเดบิยะลอยชอมเมชีเดลันเซนลอยชอมเมชีเดจินเซนตะคุ เอ้ออาบานะกะปฏิบัติยามาลูกမျိုးတွေကလည်းပြောလို့ရှိကြတယ်အရင်လိုလမ်းအိုလိုက်ဆိုပြီးတော့မမနိုင်တဲ့လမ်းကိုပြောကြတခါတည်းအသစ်ထွင်ထားတဲ့လမ်းမျိုးကလူရစခန်းကိုမပေါက်ဖဲနဲ့ရှိတတ်တယ်အများသောအနေချက်လမ်း ဖုံးနေတဲ့လမ်းကြီးကတော့မရောက်ဘူးလို့မရှိဘူးရှောက်လန်းသွားတဲ့လူတွေအချင်းချင်းရောက်ရှိပြီးတော့သွားကြတယ်ဒါကြောင့်မို့လို့အရင်လိုလမ်းအိုဆိုတာလမ်းဟောင်းသွားနေချက်လမ်းတိုင်းရှောက်လမ်းမှာလို့ပမာစကားဒီလိုဆိုလိုတဲ့အဓိပ္ပာယ်ဘုရားမြတ်စွာကအပ္ပန္နကပฏิပဒါဆိုတာနိဗ္ဗာန်ခရီးကိုရှောက်လမ်းတဲ့ပုဂ္ဂိုလ်သို့မဟုတ်တန်တရားခရီးကိုရှောက်လမ်းတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ
ไอ้ลั้นจองนี้สิเด้ไอ้ลั้นจองนี้ไต่ช่องลั้นตั้วมั้ยဆိုလို့ရှင်လူရစခန်းကိုရောက်နိုင်တယ်မလွဲနိုင်တဲ့လမ်းတေးကြတဲ့လမ်းအပ္ပန္နကပฏิပဒါလို့ပြောလို့ခေါ်စလုံးပေါင်းတဲ့အခါကျတော့အပ္ပန္နကဆိုပါဠိစကားဖြစ်သည့်အတွက်ကြောင့် ပန္နဆိုတဲ့စကားလုံးကပါဆောင်ရဲ့နာကြီးနှလုံးဆင့်ပြီးတော့ရေးတဲ့စကားလုံးအပန္နကအလွယ်အမှားမရှိအတိတ်ဆုံးမရှိသေးတဲ့လမ်းလို့ဒီလိုအဓိပ္ပာယ်ရတယ်။လောကမှာကအမြင်တွေကအမျိုးမျိုးရှိအပြောဆိုတွေကအမျိုးမျိုးရှိတရားလမ်းစဉ်တစ်ခုဟာ စကားလေးတခွန်းနဲ့ပဲနည်းနည်းလေးလွဲသွားတာနဲ့လမ်းကြောင်းတစ်ခုကလည်းလွဲသွားနိုင်သေးတာပဂတိလမ်းမကြီးမှာလမ်းမွှာတွေလမ်းသွယ်တွေများနေလို့ရှိရင်လွေရစခန်းမရောက်နိုင်မဲနဲ့မှားတဲ့လမ်းကိုရှောက်တမ်းမိတတ်တာလို့အဲ့ဒါလိုပဲ တန်တရာခရီးရှောက်လန်းတဲ့အခါမှာလည်းပဲလူတွေရဲ့အတွေးအမြင်ပုဂ္ဂိုလ်တွေရဲ့အတွေးအမြင်ထိုအတွေးအမြင်ကိုအထင်အမြင်တွေကလွှမ်းမိုးထားသည့်အတွက်ကြောင့်ရှောက်လန်းတဲ့အခါမှာလွဲချော်သွားနိုင်တယ်။ဒါကြောင့်မလွဲတဲ့လမ်းကရှောက်သေးကြတဲ့လမ်းကရှောက်လို့ပြောတယ်။ အဲ့တော့လွဲသွားနိုင်တဲ့လမ်းတွေဆိုတာနဲ့ပတ်သက်ပြီးဘုရားမြတ်စွာကခရဟောတရားတော်နဲ့ပတ်သက်ပြီးတော့ကိုပဲလွဲချော်သွားတာတွေရှိနိုင်လို့မြတ်စွာဘုရားကမှတ်ကြောက်ကလေးတွေကိုပေးထားခဲ့တာရှိတယ်။ဒီကနေ့ခေတ်မှာမှတ်ကြောက်ဆိုတာပဲပုဂ္ဂိုလ်တွေအသုံးပြုတော့ဆိုရင် ရွှေအယောင်းဝယ်လုပ်တဲ့ပုဂ္ဂိုလ်တွေကမှတ်ကြောက်ကိုအသုံးပြုကြတယ်။ရွှေအစ်စ်မစ်စ်ကိုမှတ်ကြောက်နဲ့တိုက်ပြီးတော့ကြီးလိုက်တဲ့အခါကျတော့ရွှေအစ်စ်နဲ့ရွှေတုခွဲခြားလို့ရတယ်လို့လောကမှာအတုဆိုတာတွေကအစ်စ်နဲ့အလွန်တူလို့ခွဲခြားဖို့ခက်လို့အတုခေါ်တာတုထားတဲ့ဟာဆိုအလွန်တူတယ်ပေါ့ အတုနဲ့အစစ်ဆိုတာတခါတရံခွဲခြားဖို့အလွန်တရာခက်တယ်ခွဲခြားဖို့ခက်သည့်အတွက်ကြောင့်ခွဲခြားပြီးတော့မြင်နိုင်တဲ့နီလန်ကလေးတွေပေးထားရတယ်ရွှေမှာအစစ်အတုရှိတယ်စိမ်မှာအစစ်အတုရှိတယ်ကြောက်တံပရမရားတွေမှာလည်းအားလုံးအစစ်အတုရှိတယ်ထို့တူပဲတရားဓမ္မမှာလည်းအစစ်အတုရှိတယ်တဲ့ ရှိအစစ်အတုမှာရှေးစစ်ထင်ပြီးတော့
She took away me like losing Tobogoha. And Yaji Songshong Dore, Songshong Ne, Sura Dama, Tabuabe, Songshong Nava, did a booby of Songshong. They are a two line at Gendomi solution, than they are Kajiba Songshong Nine. Eddie Songshong Muga, Poochi, look your, no? Tajamolo, they are the Mao, Gendom line Naja, Surania Malave, a sit two. Quetcha tabu, sang a lady, Madantin tabu, low lady. Dignikim Yamanangama, Domagadiga, Sierra, Puramiasa, Hojara, Mugere, Pitika don the Nigan Gaya. Domekanavon, she lonely on a tolo beat of Hoja. Payamo, the Artang Hora solution, no. Noesia, Chow machine. သူတို့မိမိတို့ရဲ့ကိုယ်ပိုင်အာဘော်ကလေးတွေထည့်ပြီးပြောသွားတာကြတော့လွဲသွားနိုင်နေတယ်တဲ့လွဲသွားနိုင်တော့အငင်းပွားစရာလေးတွေဖြစ်ပေါ်လာတတ်တယ်တမန်နဲ့ပတ်သက်တဲ့အငင်းပွားစရာလေးတွေဖြစ်ပေါ်တယ်တပါးကလည်းဒါဖယားဟောလို့ပြောသွားတယ်နောက်တပါးကလည်းဒါဖယားဟောတာမဟုတ်ဘူးလို့ပြောသွားတယ်ဟောတာအငင်းပွားစရာတစ်ခုဖြစ်လာ တပါးကဒါပိဋကထဲပါတယ်တပါးကပိဋကစာပေတယ်မပါဘူးလို့ဆိုလို့ရှိရင်အငင်းပွားစရာတစ်ခုဖြစ်လာတယ်ပေါ့အဲ့ဒါလို့အငင်းပွားစရာတွေမရှိဘူးမဟုတ်ရှိတယ်တန်တရာသာသနာတော်ရဲ့သမိုင်းမှာယောက်များစွာပေါ်ထွန်းခဲ့တာဒါကြောင့်ဘုရားမှာခေါ်နေကြမှာအပါဝင်ဖြစ်တဲ့ကထာဝတ္ထုကျမ်းစွာအဲ့ဒီအယူအဆရေးရာတွေနဲ့ပတ်သက်ပြီးတော့ မတူညီတဲ့အယူဝါဒတွေဖြည့်ရှင်းဆုံးဖြတ်ပေးတာကထာဝတ္ထုဆိုတဲ့အဘိဓမ္မာခေါ်တဲ့ကျမ်းနဲ့တကျမ်းဟာမတူညီတဲ့အယူဆတွေမှားရဲတဲ့အယူဆတွေကိုစစ်စစ်ဆုံးဖြတ်ပေးထားတဲ့ကျမ်းစာတစ်ခုဖြစ်တယ်အဲ့ဒါကြောင့်မို့လို့ကထာဝတ္ထုကိုဘာသာပြန်တာမြန်မာနိုင်ငံကအရင်တော့က ဂျင်မြူမင်းကြီးဥွှေဆန်းအောင်ဆိုကဘာမှာပထမဆုံးပါဠိဘာသာကနေပြီးတော့အင်္ဂလိပ်ဘာသာပြန်ဆိုပေးတယ်သူပြန်တဲ့အင်္ဂလိပ်လိုနာမည်ကို point of controversy ဆိုတာကအငင်းပွားစရာအချက်များလို့ဒီလိုပြောတာနော်ဘုရားရဲ့တရားဓမ္မနဲ့ပတ်သက်ပြီးတော့လည်းအငင်းပွားစရာအချက်ရှိတာ အရာခသိမ်းမှာအငင်းပွားစရာအချက်ဖျားဟောတာကအငင်းပွားစရာမဟုတ်ဘူးတင်ပြတဲ့ပုံကိုယ်တွေရဲ့အယူအဆအတွေးခေါ်တွေနဲ့ပြောလိုက်ပြီဆိုရင်အငင်းပွားစရာတွေအများကြီးဖြစ်သွားတယ်မြတ်စွာဘုရားဟောထားတဲ့တရားကတော့အမှန်တိုင်းပဲမြတ်စွာဘုရားတရားတော်ကိုထပ်ဆင့်ဟောပြောတဲ့ပုံကိုယ်တွေရဲ့ problem or interpretation problem interpretation Yes, ဆရာဖရားရဲ့အာဘော်တွေမရှိတော့ဘူးပုဂ္ဂိုလ်တူတူတယောက်ရဲ့အာဘော်တွေဖြစ်သွားပြီးတော့လွယ်မသွားတယ်ဒီလိုလွယ်မမှုမျိုးကမြတ်စွာဘုရားလက်ထက်ကတည်းကကိုရှိခဲ့တာဒီကနေ့ခေတ်မှာလည်းရှိနိုင်တာပဲဖရားလက်ထက်ကတည်းကရှိနေတယ်မြတ်စွာဘုရားကိုယ်တိုင်တခါတခါဖြည့်ရှင်းဆုံးမြတ်ပေးရဖြည့်ရှင်းဆုံးမြတ်လို့ ဆုံးလွတ်သွားတဲ့ပုဂ္ဂိုလ်ရှိတယ်လို့ဆုံးလွတ်မှုမရှိတဲ့ပုဂ္ဂိုလ်နဲ့ရှိတာဖရာကိုယ်တိုင်ရှင်းလင်းပြတာတောင်မဆုံးလွတ်တဲ့ပုဂ္ဂိုလ်တွေရှိသေးဘူးဘယ်သူတွေတုံးဆိုလို့ရှိရင်မြတ်စွာဘုရားလက်ထက်ကတာတိဆိုတဲ့ယဟန်တာတိဆိုတဲ့ယဟန်တို့အရိဋ္ဌဆိုတဲ့ယဟန်တို့အရိဋ္ဌဆိုတဲ့ကိုယ်တော်ကမြန်မာလူပြောရင်ဥရိဋ္ဌပေါ့နော် Eri Pony has adapted a pony to
Era pungi di le sata pita sura dai emelue mabu lu maume. Rita sura ya sata pita yahani. Toto tuye atue kom maje mu chao. Tutim jara sakaya ha chucho teiba. Pertama parasika ne bata biro. Kaya tambah dasore ku adui ti pertama parasika lo dilunya sobya pinya tar. Pophe kribaro ye adui ti. Luda kana go ye adui ti di pat dasore adui ti ne ku apa ma ma tu bu. Taja bolo parasika lo pinya tar ma ma mu lo sure adui kor ku dua yusa. Luai mazuan naishin mubo. Dekata kajaro naishin jira luai mazuan lo shin. Nanjang ha luai dua rata ko. Ero duga miyaswa vyaga. E di ilo ha malote mu sambe poye ane ye pshete. Solo raga. Same ya nai mu, meme ya nai mu. Napi meyau nai mu. Napi nanjang ye ane ye pshete. Obstacle po. Anta pshete lu hot hare deyari ha. มันเช่นไหนมาอู้ด้วยตัวเปล่าเอ้อพระอาศิษย์ท่องโกเวทที่คอนโทรเวอร์ซีสับเฉพาะนั่นแหละจันเนียฮันดีก็วันวันเปล่าสูรุไม่ยาลุพระอาศิษย์ปูรุพระอาศิษย์เลยเชื่อใจไปไม่ดูไม่ไล่หนาบัดดี้สุเรย์ยังหันกันอยู่ว่าได้ยี่ยันเนี่ยบัดเดลอะไรเข้ามาดูว่าภาษาเมียทารุนสโลเช่น ดูเรียกขานาโกมาชีเรอติสิกเลยไอริสิกเลยฮะขันซาระเดที่สิกเลยชีนี่เรียกขามาดูเรียสกับเจ้าเลยขันซาระสกับเจ้าเลยสุดเลยดีอติสิกเลยฮะเดบัวกันนี่เดบัวกูนี่ละเดทีบัวดีขานาโกจีห้องตัวเรียกขานับว่าขานาอติชาบีโอคู่ตัวเลยที่ลูตัวประมาณเดียวกันส่งวิญญาณเลยบ่ พม่าเรียกว่าเวียงเลยเลยปีอะไรบ่ตาเลียท้าวรามเย็นนี่เลยลุยขานาโกเรมาตีด้วยเลยจ้าเลียทวดตัวบีโร่นับว่ายาวตัวเลยบ่พอว่าจะคู่กู้ยันเลยบ่เอานาโกมีสวาบยากะเย็นเดียดคู่มามาไม่ใช่เว้นเนี่ยคู่วิญญาณเลี้ยงนับวิญญาณพิเศษสุดละพยายามเรียกจะยามมาโมโหเพื่อมีสวาบยากะ สิ่งเล็กๆคือคุปปี้คุชกตัวนี้นอกจากพิธากันนอกสิ่งเส้นเส้นแบบนี้เจ้าหนุ่มบอกเจ้าผิวบีเลยคุ้มสิพิเศษเลยที่สิ่งเล็กๆทับพิธามองกูนอกจากเส้นนี้นอกสิเอ็งรู้เส้นเส้นแบบนี้สิ่งเล็กๆแต่ด้านหาเอ็งมันจะตัวเท่าเนี่ยใช่ไหมนี่ต้องงูเวชีเลยตัวเท่าเนี่ยใช่ไหมนี่ ชีบีพิจตัวเรศเกลียเลยนอกจากปอลาระมหูนอกจากปอลาระก็ปีเวอลาดรันดูเรียบบ่อสุวาสุเพียวในมีลีทอนดาบีโรทุเพียวในมีลีโกยิงไลลุยิงตัวเรนอกจากจะขัดชาบีโรทอนไลเดเอรอนอกจากทอนลุเล่นอะไรมีเนี่ยปัจจุบันยิงตัวเรเพียวในมีเนี่ยอลาดรันดูดูเวตัวนี้ยิงตัวเรมีลาลุสุเพียว ยิ่งตัวเรามีอะเบรมาพยายามมาลาโรบุทุกทุเวสัยฮะพี่ดีพี่ตัวเรสัยฮะที่สิ่งเลี้ยงเราเบรมาพยายามมาบอกเราถ้าบอกเราเราสิ่งไปเอารมณ์เยอะเวียนสุรามีสิ่งไหนมูลมีสอบยาเสียนพยาบีเมลุตันดียังฮะตัวบอกตัวเราไม่ใช่บุรีเอารมณ์จะมูลมีสอบยาเยอะที่อาตมาเรียกว่านายุเรฆามา เต็งสองตัวไหนเนี่ยพม่าพี่มาเลยหูเสียรัวดิลูฮอร์เรดิเสียรัวดิลูฮอร์เรเนี่ยพี่อาวิโอรีพิชบีโร่ตั้งแต่ยามมาพิชใจอะไรอ่ะสาเรปาเรสุราเลอดีกันมหัพุสาเรมาปาบุสุราเลอดีกันมหัพุยศวิยาหัวใจเราเมื่อไหร่ อธิการเตชะเรลันสระบารองสอไครตาริยามัจจคลีตคุ
มีเรื่องก็รู้ไม่จริงก็เนี่ยสอบยากเต็มไปด้วยเอเดียวก็นาวีรอดาพยาฮอบาลูลาพยาเมตมะมันกันเนี่ยเดียววินัยพยาเยสมะวินัยสมบัติเจตัดทุตัดนะเนี่ยสอบยาเยโอวาดาลูทุกสิ่งที่ยังกันนี่ดีบิวบีรอลาพยาเมสโลชินเนี่ย มาเจ้าเต็นจีไลบ้าพยายามจะมาวินัยตัดทุตัดนะสมัติยาดอมมันลุ่ยเนี่ยชินีเรตัวใดย่อตัวยาเมมุนดีเรสิ่งที่ย่อตัวยาเมตั้งแต่ยาพี่ปีรออามังกันมาดีเร โมหะริย่อตัวยังไม่นาวสมัยย่อตัวไปลงว่าเปลี่ยนกุยตัวสิในเนี่ยสร้างอาชีพเอเดนลมมโหเพเนดวารีดูลามะดวารีดูลามะโมหะริดูลามะสิ่งถ้าพยาสมัมโหผู้ลุติชาสมเชลัยที่เจ็ดสิ่งที่คู่เจ็ดลุกุตันนามโนวันเนตัวดลาโนวันเนตัวดลาโมหะเนตัวดลา ถ้าที่กาจาเนี่ยลบเล่นเนมตัวบุดอดาเล่นเนมตัวบุโมหะเล่นเนมตัวบุอากุดูรีเล่นเนมตัวเวเนอากุดูรีตูดาลาเรสโลชินดามมาเรจิมพยายฮอร์เรติยามฮอฟูลุยศรัทธาดิลุคริตารียะมาเจ้าตะคุบิดาเอริสันเนเวตันดาบีเดขจารมาเรมันเนอุสมชามัย จันเนฮิสฟีโรบารุสได้บีโรเยบานลาดามหกฟูบอเยจีรงะที่เดียวกูเล็กหันจินต้องไล่ลูกคุณนามาอดีญานีโตเตลลาดลาตัวโมอดีญานเบกัสโยดลาดลาสิทธิบวรากามโมเนสิทธิบวรารีโตเตลลาดลากามโมเนสิทธิบวรารีโยดลาดลา ตัวก้อนสิปูบีรักเว้นลาดละตัวก้อนสิย้อนเนื้อตัวละจิลิตชุดยาไล่นาจินต้องลาเรียกข้าจารอมาเพื่อลาเราสโลชิมานาเรียกเว้นละมาลูดัดเดลุมิชิวงาปูตาแต่มาพี่มาเล็ดขันลีปอดีเรนดิเตียตีตัววิสโลชิเอฟงี้ดังเชมโคราอุเซอเนธามิพิอ ใครงาพงศ์นี่ก็ชิโกเร่ตั้งกาสุเร่เนี่ยเลือดวิรัชิโกเร่เอริเตียจิมปีเร่น่าจะลุชินพงศ์นี่ก็ชิมโคไนโนบุสุระแต่มามานาเร่ปวดตัวเร่ตัวไปถ้ามานาสุระกุดุลาอากุดุลลาลุมีลุชินอากุดุเม่ก็ยังยิ่งเชิงอู ตั้งการ์ดตาเรสุเรอันนี้ทามิวที่เอาเมียนบีโร่กูกูกูฮามิกูอันนี้เนี่ยอยู่ที่ปีอเมปุกุมชิโรบุโลดิโลเทนลาดาฮาดามานาวันนะมานาวันนะมันมาดีอ่ะตะคาตะคาจารอเตยมวยบีโร่ตัวเรดิโลสโลระเอร่ามังกันเนี่ยเตียกู ที่ชินาเลลาเรปกัวเอเดลมหัพุที่ลาวิสโลชินอยู่ที่ลีซาไรเดปกัวรู้ประตูเมโซอยู่ที่ลีลีซาซาสัสนาในเนธามิโอชิลาเรอาลูบอมาเมตตาท่านในเนสิดาดิชิลาเรสิเทมาเลเวสิกอนนลงอันนี้มวยลาเรมามานาเรเลกินลาเรย่อจ่าลาเร กูเทียนจีเรสิ่งเดียวเลยย่อจ่าละจีเลยตัวเราเบียวจ่าเลยแต่แกตั้งปีสุดเลยสกอลาพี่เด็กปกุริกะงามตัดเดบุลุตีเด็กปกุริกะยานอาบีมตัดเดลุเรียตัดเด็ดเช่นนั้นตัดเด็กปกุริกะปลุกเบียวเลยสิ่งนั้นส่วนแต่แกสกอลาจีเด็กบางคนยืนเบียวเอ งั้นมันจะได้บุลุดีระสัตว์จะหนีไปหรือจะลุสโล่
อาจารย์ก็มามันกันกันยินดัดล่ะเสาร์ยี่ดีก็เราอุปมาเป็นลูกเบี้ยลงสโลชินสบายเป็นเนี่ยมาสบายดีดีสบายดีเรามาสามปีเรามาเนี่ยสามปีเรามานักคุยสิสามปีเรามาหงายจ้าล่ะสามปีเรามาจะท่องน้องท่องน้องเนี่ยเทเรจิเลยสามมาบ่าวตัวข้อนี้ อะไรข้อนี้ยี่สิบปูเท่าเนี่ยสามปีตอนงายจ้าด้วยเอร่าบางคนเดียวพอละรู้นู้นสูนู้นแต่ยังกูปูดีอารมณ์กูลิสาทัดด้วยดูรู้สูนู้นมามาหน้าปูบีร์เนื้อด้วยเลยลูกพี่ว่าปัญญาสิลาเรื่องกูว่ามามาหน้าปูเนื้อด้วยปัญญาสิลูมามาหน้าปูเต็ดด้วยเลยสุรา ลองลองปัญญาไม่ใช่รู้ไปหรอกจนมาสามปีเรื่องสวัสดีง่ายนี่เดินรู้ไปง่ายจ้าตัวเดินรู้ไปปัญญาสิ่งที่พูดกูอารมณ์กูลิซานายเนี่ยนี่ทำอยู่ยาวตัวเลยสามเมื่อเรื่องสวัสดีท่องน้องท่องน้องพิจารณาไม่ได้แต่พูดกูปัญญาไม่ใช่แต่พูดกูฮะ ส่องยาส่องยามามานาเดียรีเตจวานาระเดเดที่เราสรุปแล้วบอกเอรำยาสวาพยาเดียรีลีลาจินตุเนคามาแต่แกเดียดีสุดเลยพวกกูยังสิ้นสิ้นท่าไปลุชิโรสุดทุกมาเมตตาดับบังเชตตาบีสุดทุกยังสิ้นท่าไปลุชิโรทุกที่เดียดมาเรื่องตลอดกาลตุ้งที่เสียชนะสิ้นทุกมาเสีย ตัวเราตัวเชื่อว่าชนะบารมีตัวเย่ยี่เช่นไหมตัวเย่ยี่เช่นก็เปล่าที่ยังเชื่อว่าชนะสิตัวไปเนี่ยเชื่อโอ้ลุ่มยามาโซ่ตัวไปเนี่ยยารนาเชื่อโอ้ลุ่มยามาโซ่เลยเออเราไม่เห็นเนี่ยเดี๋ยวจะเดี๋ยวเราชนะปกวาระเชื่อไม่เสร็จเลยเอ๊ะ ดูเรื่องการกูพิจารณาส่วนช่วยมันเสร็จเดี๋ยวรู้ไว้ที่ลูกมาเอร่าตอนนั้นผมบอกว่าสิ่งนี้สิ่งนั้นนักคุ้มสิตัวที่เรียกเดียกูแต่ก็ว่าลงแต่ลูกก็ลงลู่ดีที่สิ่งนี้ได้ตัวเองสิ่งที่มันรักตัวเองยี่เช่นกูช่วยโอ้ลูกเพื่อท่าเช่นนี้ตัวลูกกูรับเชื่อสิ่งนี้ตัวมึงตัวที่ยี่เช่นนี้ชีวะเรื่องสุรามะเบียงถ้าเบียร์แล้วเนาะ เอร่าตอนนั้นผมบอกว่าสิ่งใดเป็นตอนนั้นผมบอกว่าสิ่งใดสโนอริยาบอกว่าสิ่งใดก็ไอ้ใดสิ่งเดียวที่รูปย่อแล้วเอร่าอริยาตัวเราเองพิจารณาไปสโลชินแต่ยามาตีตัวเรื่องบอกว่าเดียวเย่กูมุยาโนมุยาดีสังขารจอมมัชชิเวเนยินเตเอชันลาเรมุยาสิ่งเดียวสุดาทิ้งเสีย อันนี้อันนั้นก็มาตั้งแต่ตั้งงานนั่นเองเนี่ยที่รีดมาตั้งกันไม่ยี่อาตั้งกันไม่ได้ยาลูกเขาจะอันนี้อาตั้งกันไม่ยี่ฮะพูดออกมาแต่ไม่หอบหูนักหรอกนี่สิเนี่ยผมจะมาหน้าเรื่องเป็นไปบีร์ช่วยมวยเอกามีจะมาหน้าบ้านเราเว้นตัวอุบะ ตัวตัวสิ่งที่มาเส้นลายพิมพ์มาหน้าเรื่องกูก็เห็นเนี่ยตอนเลยสิ่งที่มันไม่เจนนะพูดไปเรื่อยๆเลยพิมพ์มาหน้าเรื่องมูยาวุจิไลเมสโลชินจริงๆเอเซมูไม่ใช่มูเดสกาเลยเพราะฉะนั้นพิจารณาเลยมูยาก็ยินแต่มูไม่ใช่มูเดแล้วลูมาจิไลโลชินที่อาญาเรื่องลูเนี่ยที่อาเมียเรื่องลูอ่ะติดกว่า นกูเทิงเทิงมูไม่ใช่วูนกเทิงเทิงมูไม่ใช่วูนกเทิงเทิงมูไม่ใช่ละสิกูเทิงเทิงมูไม่ใช่วูกูมูยังกูเทิงเทิงมูไม่ใช่วูกูมูยังเทิงเทิงมูไม่ใช่ละเลยเว้ยสิ่งยังยังมูไม่ใช่หนูเว้ยเอ็ดลูกูมูยังยังแต่ตัวเรนนกมูยังยังแต่ตัวเรสุดเลยบอกกูฮะดาเดียรูเดียมยาสีเดลูแกขันลุยาเด้อ ตอนนี้จ้าร
Ni jora tamani iswa konani iwa koyan lirwa. Tu nanya mengani piapiro songan jodora. Koyan lirwa melu jila idea kajaro. Tuara nara te eni iya. Lule jila endi reni eni iya dala. Piora sura eni iya dala. Miena vodi dala. Nira tainao. Tidi tata siya la sa jila. Tiaone dia madu. Erelu nai bianga piatuare ni jora tamani leu mienai de kajaro. Adoka menye pelu dui mi yonzu. Chizama tikli. Tibin kali ri suni so kama bono. Pilua kombo so kaza sore emuya lawa mesiu. Teke ko luji eni ne matiji diwa chua tua de luwe. Sekondari cha biro tu lani tu nyinyi tete shau tua ra chile. Tu bahadwe mi lo se, kale ayue, sore pire ayue li, thalau nyengde ni le se, tu ye nalong nare ma, tu cha re te ya si lao te, di dwe miyo tu dwe lai. Eri dwe lai ta ne te bai ne, ta bau bau tu abhi, di kwen li ye nalong nare te ya si mi si tu sanye la, ta jang mulo nana wo pen, nana wo pen bi lo, กวนเลียเลยยาวละเลยขาจ้ะรอตู้เรจีเลยยังหันชิมชิชีบีชิมยินไทยเนี่ยราชาเปลี่ยนมามาไทยไล่กอดอัตตกะเมญีก็ได้ตบอจะตั้วไปตัวอมุยาจีดาเนี่ยยินเด้ก็เตียะกูคำมั่นနိုင်ตั้วไปถ้าจังหมดลูกที่กวนนี้อาจารย์อูเมญญ์ส่งซ้ําไปนอกส่งตู้ก็เตียะเล่ตะบုတ်ฮ้อบาสรกวนเลียก็เลยตูตี้เตียะตูฮ้อเด้ อปมาโดอมตะปะตังปมาโดมิสุโนปะตังยัสสะพะยาก็ฮ้อเด้กามกุงอายุณีเด้มาไส้ไส้ณีดาโกปมาดาโลขอเด้เนาะกามกุงอายุณีปมาดะไม่เลี่ยวเด้สรดูริก็ตะชาตั้วตุ้ยนี่ไม่เลี่ยวเด้สรบ่มาไม่ลุกแค่เนี่ยไม่ณีดาดูริเปล่าจะละเลยอย่าแท้ฮ่างาตั้วเสียชื่อเด้ไม่ณีไล่ถ่า ไอ้ที่ไม่มีอยู่เปล่าเราไม่เข้าหูว่าเสียอะไรตัวเล่าเสียอะไรเล่าหนีเลยดีหามีอยู่เปล่าเราไม่เข้าหูไม่เลยสุดาบาร์เราสิกรรมกงกิสซาเปล่าบ้ากิสซาเรื่องมาสิกรุ่นท่าแต่ยาธรรมะไปกูเล่กูไม่จีบเอ้ยทำไม่ได้เราขอเล่ากิสซาเรื่องเนี้ยเว้ยนิมิตรท่านเราไม่หนีเลยลูกเปล่าอ๋อหูลูกไม่ได้ไม่เข้าหู เยสวาสโลเรอปมาธาโลสุรากามกงอายุนี่เรื่องมาสิกุลนิมิตรทาวุกามกงอายุนี่สุราบารองสิเนสเนมยาลูกวัวมาเนจาร์เรสาวเนยเกษารีเวลูเดมีดาสุเกษารีเวลูเดสีวายเกษารีเวลูเดเดชาเกษารีเวลูเดกุดูกามุเพกุสิกุลลงวามาเลวเอ็ดลู ตามังกิสารีเรามาสิกุลนิมิตรทาราวไม่ได้ลูกเปล่าเอร่าวเปล่าปมาราสุราเอร่าวสุราอปมาราสุราเอร่าเปล่ามโหบุเรอปมาราสุราอริยสัจเจเมกุตุกามุโลภุสิกุอุดีลาลาตานากามุโลภุสิกุเล่ลาเรตีลาเบกุสิกุเล่ลาเรตมารีเบกุสิกเล่ทาเร ที่กิจการเองก็ยึดจีเรื่องตัวที่ท่าลาเรื่องอะไรอปมาดาปมาดาตบะตบะโวยปฏิณมูลันกรรมกงอายุนี้เรามาสิกุลนิมิตรทาราฮะเปียสิมุอาลงเยเฉยมีเพลือส่วนเปียสิมุอาลงส่วนละกรรมกงอายุนี้เรนิมิตรทาราว แต่ยาดมันนั่งเจ้าเนี่ยตุยเพรบีรอเนรีด้วยเจ้าอากุดุรีเล่ามีเลยอากุดุรีเล่ามีก็เด็ดด้วยเจ้าเพราะว่ายี่ที่คุณลุงเปียสีตัวเลยตอนนี้อะไรมันนิ่มอยู่ตัวเลยถ้าเปียสีเช่นนั้นเอลูโมเพนเนี่ยกรรมกงอายุนี้เพ่กูจะเฉยไม่เพียงเมเนี่ย
เตยธรรมะเป็นกูอุลีพี่တော့เตยธรรมะကိုတတိယထားတာတတိထားလာတာအေလူဘဝရလာရင်ဒါနာကောင်းမှုလည်းလုပ်ရမယ်သီလကောင်းမှုလည်းဆောက်တည်ရမယ်ဘာဝနာကောင်းမှုလည်းလုပ်ရမယ်เตยธรรมะဟာမမေ့လျော့တဲ့မူအခြားကိစ္စဆိုတာဘဝတစ်ခုရလာသည့်အတွက်ကြောင့်မတတ်တာလို့လောကရတဲ့လောက်တစ်ခုအနေနဲ့ထားတယ်เตยธรรมะကအဓိကအလုပ်လို့ဆိုတာကိုသိမြင်လာပြီဆိုရင်ဒါအပမတ္တလို့ခေါ်တယ် အဲ့ဒါကိုကိုရင်လေးကရှင်းပြတော့ဟောတယ်အပမာဒေါအမတ္တပဒံကာမဂုဏ်အာယုန်တွေကစိတ်ကိုခွာပြီးတရားဓမ္မပဲဥလဲပြီးတော့နေတဲ့အပမာဒတရားဟာအစင်သာဝရသေးမတရားတဲ့နိဗ္ဗာန်ရဲ့အကြောင်းတရားဖြစ်ပါတယ်တဲ့ပမာဒေါမစ္ဆုနောပဒံကာမဂုဏ်အာယုန်တွေထဲမှာဥလဲထားမယ်ဆိုလို့ရှိရင်တန်တရားထဲမှာခဏခဏ ဝေးဖွာရတော့ခဏခဏတေးရခြင်းရဲ့အကြောင်းဖြစ်ပါတယ်။အပမတ္တနာမယန္တိရေပမတ္တယထာမတ္တကာမဂုဏ်အာယုန်တွေဘက်တာဥလဲ့မနေဘဲနဲ့တရားဓမ္မဘက်ကိုဥလဲ့ပြီးတော့မမေ့မလျော့တဲ့ပုဂ္ဂိုလ်တွေဟာကုသိုလ်ကောင်းမှုရေးရမှာသူတေးနေတာမဟုတ်ဘူးတဲ့ကောင်းတဲ့ဘက်ကိုဥလဲ့ပြီးတော့လုံနေသည့်အတွက်ကြောင့် မတည်တာနဲ့တူတူပဲတဲ့ဟောဒီစကားလေးကိုဟောလိုက်တဲ့အခါကျတော့အတောကမင်းကြီးကသဘောကျပြီဘုရားဘာသာပဲခုပြောင်းသွားတာကြည့်မှန်ကန်တဲ့အတွင်းနဲ့ဒီအရိယသူမွန်တွေရဲ့အနေအထားဆိုတာအဲ့ဒါမျိုးလို့ဒီလိုဆုံးလို့ရပေါ့အရိယပုဂ္ဂိုလ်ရဲ့အနေအထားအဲ့လိုရှိအဲ့တော့ယဉ်ကျေးလာတဲ့တိမ်မွေးလာ တရားဓမ္မတစ်ခုတရားနာလိုက်သည့်အတွက်ကြောင့်ကိုယ်စိတ်ဟာယဉ်ကျေးလာသလားလောဘတွေနည်းလာသလားဒေါသတွေနည်းလာသလားအရင်တုန်းကတနေ့ကိုစိတ်ဆဲကာလောက်ဆိုရင်အခုတရားနာပြီးတဲ့နောက်မှာတခါတောင်မှပဲအနိုင်နိုင်ဆိုးတော့တယ်ဆိုဒါတိုးတက်မှုလို့ခေါ်တာပေါ့လောဘဖြစ်တဲ့အချိန်နဲ့နည်းလာပြီဒေါသဖြစ်တဲ့အချိန်နဲ့နည်းလာပြီဆိုရင်ဒါတိုးတက်မှုအဆင့်လို့ပြော ညဆောဘုရားကလည်းအဲ့ဒီစံကိုပေးထားခဲ့တာတရားမှန်သလားမှားသလားဆိုတာအဲ့ဒီစံနဲ့ပဲတိုင်းပါတဲ့ခရိုက်တာရီးယားလို့ဆိုရတယ်ဒီစံနဲ့ပဲဒီမှတ်ကြောက်ပုံမှာတင်ကြည့်ပါသူများကိုသွားမေးเสียမလိုဘူးကိုယ့်ရဲ့တိုးတက်မှုဆွေးယုံမှုဒီကိုယ့်ပုံမှာသာရှိပါတယ်ဒါကြောင့်မို့ညဆောဘုရားကတုတ်တန်တစ်ခုမှဆိုဟောထားတယ် သူများစိတ်ကိုမသိခြင်း၄ပါးစေရတဲ့ကိုယ်စိတ်လေးတော့ကိုယ်သိအောင်ကြိုးစားပါလို့ပြောတာသူများစိတ်သိဖို့ဆိုတာလွယ်တာမဟုတ်ဘူးလေများတော့ဖြင့်လူတွေကသူများအကြောင်းသိဖို့ကြိုးစားကြတာများကိုယ်အကြောင်းတော့ကိုယ်သိတဲ့ထင်တာ哦အဲ့တော့ကိုယ်အကြောင်းကိုကိုယ်သိအောင်ကြိုးစားပါအထူးသဖြင့်ကိုယ်စိတ်လေးကိုယ်သိအောင်ကြိုးစားပါလို့ဒီလိုပြောတာ တိအောင်ကြိုးစားမယ်ဆိုဘာတွေတိအောင်ကြိုးစားရမှာတော့လို့ဆိုအစိတ်ထဲမှာတွေ့တာတဲ့မမောတဲ့အတွေ့အတာကြီးတဲ့တဏှာလောဘစိတ်တွေဘယ်လောက်ထိအောင်ရှိသလဲအတိုင်းတာဘယ်လောက်ထိရှိသလဲဒေါသဆိုတဲ့စိတ်ဆိုးစိတ်မိုက်တွေ ဘာသာနာမှာဘယ်လောက်ထိအောင်ရှိနေသလဲငါစိတ်လေးဟာပြင်းပြမှုကိုရှိရလားကုသိုလ်ကောင်းမှုပေါ်မှာတွန့်ဆိတ်မှုတွေမျိုးရှိသလားတရားဓမ္မနဲ့ပတ်သက်ပြီးတော့တန်တရားတွေရှိသလားမရှိဘူးလားဆိုတာကိုယ့်ကိုယ်ကိုအစင်သာဝရဆစ်ဆေးပြီးတော့ကြည့်ရမယ်တဲ့ အဲ့ဒီစိတ်ရဲ့အညစ်အကြေးတွေကိုယ်တဏ္ဏမှာရှိနေတာကိုတွေ့ရလို့ရှိရင်ဒီစိတ်အညစ်အကြေးတွေကိုဖယ်ရှားပြစ်ဖို့ရအဓိကအဲ့ဒီဖယ်ရှားတဲ့နီလမ်းမှာလည်းပဲနီလမ်းမှန်လို့နီလမ်းမှန်နဲ့ကျင့်ကြံကြိုးကိုအားထုတ်လိုက်လို့ရှိရင်ထိုအညစ်အကြေးတွေဟာရော့တယ်ရော့ပျောက်တယ်ပျောက်သွားလို့ရှိရင်ဒါမှန်ကန်တဲ့တရားလို့ဒီလိုမှတ်ပါအဲ့ဒီလိုမဟုတ်ဘူး မယုန်တဲ့တရားဆိုလို့ရှိရင်မြတ်စွာဘုရားဟောတဲ့တရားမဟုတ်ဘူးဆိုလို့ရှိရင်ဒီစံနှုန်းလေးနဲ့သတ်မှတ်ကြည့်လိုက်လို့
ที่สันนิษฐานมันก็ยิ่งวุ่นวายพยาหอดยามหอบผู้หลอดเดี๋ยวมาบ้าที่เราไม่สอบพยาบ้าไม่รู้เรื่องอะไรจริงหอดอะไรสิบ่เป็นเรื่องส่วนตัวสิลาลิมันเลี้ยงหัวเลี้ยงตาพยาหอดเดียดาเลี้ยงพยาหอดอะไรสบิโรลาลาพยาจ่าเลยเออหอมหอมนั่นท้องไงอ่ะกูเลี้ยงพยาไม่ไรแต่หมูกูเลี้ยงไหนก็ได้แล้วหมูผู้ส ลูกๆพี่พานดีมันดีท่านไอ้มันดีไหนลูกสิพานเล็กขยามเล็กขนาดนี้ล่ะเราเสียไปแต่ว่านักการเมืองอะไรเนี่ยถ้าใครๆดูเรื่องข้าจะรับพ่อยิ่งรู้ยาสูบในตัวไม่เนี่ยบัดดี้มีล่ะลูกสิ history เนี่ยพิจารณาลูกสิ history is just history ตัวไม่หาตัวไม่เหมือนดิ สวัสดีทุกท่านงานยาดาริกาบิดมาหาพยาหอมหมอกฟูดพยาหอมเช่นเล่มขันโลจาวุเล่มขันบุปาเท่าท่านเนี่ยเล่มขันอะไรโอ้โหสรุปเต็มใจท่าเรศสาบีเอเยดาริเนี่ยชีวิตเราดูว่าเล่มขันบิดมาหาหน้ามาเยดาริจันนิเวลุที่นู้น พออีโรอวิรมาโอพยาหอลุบาบิลุเลขันยาเลยด้วยยศวิยาหอบาเรลุอารมณ์เลขันทาร์เรตตุตันลีเนนัยเซนจิไลจิไลเมสุยอวิรมาดีตุตันลีเรกาสีเนทอบีเยทาราดีจีเอ็กเซนส์ of teaching ยศวิยาเยตินจ้าเจติอันเนตาราดีอารมณ์เชื่อเชื่อเลเนฮา ตัวใดเดี๋ยวไปเรียกที่อ่อนเชื่อเชื่อเลยเนี่ยฮะวิรมามาเสียนเปียทาราชีเสียนเปียทาราดีด้วยจ้าตัวใดเนี่ยวิรมาก็เปียชาลามุสว่าไม่ใช่ตลอดไม่ใช่ตัวใดเนี่ยมาจีไม่พิสูจน์เนี่ยฮะวิรมาเรจะพิสูจน์ลงที่อะไรแต่จะบอกว่าพยายามหัวเราะหัวเราะมาหัวเราะเจ็บปูยี่จีด่ากันหรอ ทีเดียวก็นายอยู่บีจินตรงนู้นจูสีเดล่ามาสีดาปูยี่จีบาร์เลยที่เราเคยสามีมาเนี่ยสอบยากันเลยทำยูหัวท่ากันได้สิเอ็กซ์วิสัตว์มาชิลเลยเสียงอะไรอวัยวะเนี่ยเปลี่ยนเล่นเนี่ยฮะมีอะไรสิ่งบ่คุกิดตั้งหน้าบ่เนาะ เชื่อว่าเอาเวลาในปีไรเดียร์มีอาจารย์สู้แล้วเดียร์มีมังคายาเดียร์บอกกูเดียวฮะว่าเยจีจงนงสูรุษย์เอริมีอาโก้โนบีพูนเนี่ยเสกุโก้ว่าเยมจิวละเยจีจงว่าเอร่าเนาะมีอาประตูปิดทางเลยสวาเลยเยมจิวที่มีอาจารย์หาบาดานเนี่ยเล่าทาราสวาเลยเยมจิว เฮียพี่ไล่ทางเลสุราเลยยิ้มจิ้วเฮียจีจงอะไรก็ขนาดกูมาชี้เลยสู้นี่เลยมียาบุมียาเนี่ยเจ้าโนบีบีเลยยอกับเจ้าพ่อยี่จีเลยเอ้าพ่อผู้เบี้ยวอะไรเราสนุกสิวิรมาพยาหอเลยดีดีอากับพยาหอเลยมหาบุษราก็ยิ้มจิ้วเลยน้องเอเรนเนี่ยบ้าเนี่ยท้องไงอะกิสับเช็ด ยี่จีจงอาบารู้สิ่งกูมาสู้นี่เลยลบบัตรทอดาหม้อสูเลยมีอาโน่พูดอะยี่จีละเอ้อยี่จีเลยกิสามาไล่เพื่อนเนี่ยยี่มจีเลยกิสาตัวไล่ในลูกศิษย์เนาะเอ้อส่งไหนมาหมอบผู้ส่งไหนเนาะตอนนี้อาสามกูไม่ชาร์ลเลยอะไรที่บอกไว้เนี่ยสักอย่างแต่ชัวร์ก่อนว่าเนี่ยสักอย่างเดี๋ยวอารมณ์ดีเลยลูกเบี้ยวเลยเนี่ยไม่ดีบ้างว่าเรื่องสุดตอนนี้อาสามไม่ดีเลยเนี่ยสักอย่างกูก็ตอนนี้อาสามไม่ใช่วุ่นวายอะไรมาหมอบผู้ต
anu amada ega anu. Now jump yambiro shall be shallow sin.
애가 아싸고 아무다 마디나 몰로 들려줘라. 변비로 내 변로신 아싸고 샤로야마 마호부로 바빌로로 대시로. 그 본인도 들으면 고하고 샤지바라. 그 묘유리 듣고 고하고 샤지. 그 아미베 샤지와. 阿弥陀佛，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 阿弥陀
ซีดีเพียงเลยชาวเรียซีดีจีจีเดียวเราหมดซีดีเอาลงนี่เลยเราลงไปเลยเช่นเนี่ยถ้าก็อเมย์ถ้าก็อเมย์เอเมย์ถ้าก็อเมย์เอเมย์เอเมย์อะไรลูกชาบีเราตัวเองกับว่ามีจีกูลงทาร์ซีดีลงนี่เลยถ้ากงตัวเมย์เสียงมันกงเดียวลูกเดียวอันนั้นเป็นการสั่งอะไรที่เป็นกูเดียวละ เออตอนนี้อาสามาชีเราไม่ชีมันตีเราหัดตีเราหมดได้เพราะสอบยาอ่ะจูมชีเรื่องเราก็ไปร้องมันไม่ได้จูมชีเรื่องเราก็ไม่ได้ถ้าจะบอกว่ามาเลือกจะบอกได้ยังก็เปล่าเลยถ้าได้ไล่เนื้อเราบ้าเข้มบ่ถ้าได้เข้มบ่มหาเข้มบ่ไม่ใช่ไหนมือเลย ยี่จีจงอ่ะกูแต่หน้ามันเล่าหนีเรื่องมีเงี้ยมัวยี่จีร่าเด็กกูยังว่าสู้หนีเรื่องมีอันนู้นพวกยี่จีเรื่องอะไรไล่ไปยังบ้านนี่พวกยังจีบูเรื่องยังบ้านมูสระมาเล่าอันเด็กเล่าตะคุ่ยเนาะหัวสีเรื่องตาสีเรื่องหัวไม่ใช่หูตาไม่ใช่หูตาเรื่องยี่นี่ไม่ใช่กูเล่าแต่หน้าบ้านเราสู้กูแต่หน้ามันเล่าภาษาสีเดล่ะเล่าภาษาไม่ใช่หูละเอร่าเวสเซเซเดน เอร่ามาสุดที่ดีเว้ยเนี่ยฮิสทรีก็อาจารย์อย่างเรียนจีนี่ด้วยไปดูสิแกเรียนไปดูไม่ใช่แกผู้เรียนนี่ด้วยอันนี้ไม่ใช่มาไหมพามาเลยตามมูลเลยสิมาโม่ผู้แต่จะมาลุยนี่สอบยาเตรียมอะไรใครตารียาสอบยาก็ปีถ้าเกิดอะไรดิสิมันยิ่งมุมาฮาปฏิทัศน์เลวาสุดยาสอบยาปรินิพพานสังกันนี่มาฮอดากระดาษสิเลยมาฮาปฏิทัศน์สุดแต่แกยึดจีกิสาเรื่องยิ่งยงบีรบพิอลาสุบาสุปกุฎว่ากันเตรียมยาลาเม ถ้าหามยาสอบยาฮอร์เรตยาพยาทางก็ตุกุไรนาเกียร์เลยแต่พยาโกนิยมเจอหรือพยาสิ่งตุกุไรนาเกียร์เลยสุดทรมีจานี่ละพ่อเนาะพยาสิ่งก็ตุกุไรนาเกียร์เลยเตียลุเปล่าเลยแต่ว่ามยาสอบยาเล่มขันเนอเนี่ยที่อันนี้บ้ามุไม่ใช่เอ็ดลู คนอะไรเดียดีเลดวินเนี่ยกันยิ่งมุ่งสิ่งละเนี่ยตัวตาวินเนี่ยมาชาบีโรจีเลดวินเนี่ยกันยิ่งมุ่งไม่ใช่ทุบกูเย่เต็มใจจะมาลุ่ดมาบ้าพี่อาฮอร์เดียมหัวฟูรีพรีเซนเทชั่นรีพรีเซนเทชั่นส์ว่าแต่สิ่งพิมพ์ย่อพิจารณาสักการะเรื่องมามูรีนี่ไอ้เช่นไหนเนี่ยแต่จะบอกลุงยาสอบยา ที่จะเรื่องหลังอันนี้เลือดชดดามาสโลฮอริมหาบริดาเลวาโกจีพยาโกยินยมบีรบเจอเรื่องสกัดออกมาแบบพยาเล่มขันเนอหนี้จีโอหนี้จีโลตัวเทฮอริเดียริเดจชาเดียรินเนบ่าวเวนเนตะเกิดเล่เล็ดไปเล่จาเร่เล็ดไปมาเล่ตะเกิดจูชีบีส่วนเอริจายโนเล็กขันไลโลทุกอย่างนอกจากเชิงกับบารุส่วนพยาโรมหาภู แต่ก็สัตว์ปีตะมาเทจีดีสัตว์ปีตะปกุจีดีป่าเร่ตั้งก็อภัยจีจีเดียกับเปลือยสกาบาสูเอ็นดาวมาเว
แล้วมันขังไรเนี่ยโอ้ที่เปลี่ยวเรื่องสักอาหาห้องหูพยายามหัวจังกันเนี่ยตัวมูเล็ดด้วยเนี่ยนี่นายบีโรจีเนี่ยมันมีสมัยเล็กขันอ๋อแต่นัดทุกอย่างเช่นแต่ที่อาเช่จ้ารู้เจ้าหน้าจีจะได้มาชี้เลยสาธิตปีจะกูรอรีมีอาสุกับเปลี่ยวเรื่องสักอาสุดีเมื่อถ้าพยายามหัวบาลูเปลี่ยวแล้วลูกศิษย์ห้องหู สาบิจังกันเนี่ยนั่นเช่นตัวมูเล็ดด้วยเนี่ยชีบีมาแล้วเล็กขยันไปดูทุกเปลี่ยวเราส่งทุกคู่จ้ารู้สาธิตปีจะปกุฎอุ้งอับเปลี่ยวเรื่องสักอะไรปกุฎอุ้งอับเปลี่ยวเรื่องสักอะไรฮะมันรู้ยูซาลูไม่ยาบูเลยพาเราส่งลูกเช่นยศว่าพี่ฮอร์เรตยานเนี่ยใกล้มาใกล้ เล็ดด้วยเนี่ยเช่นตัวมูเนี่ยใกล้มาใกล้ถ้าเรื่องกูพยายามพิจารณาไม่ได้พิมานะเล็กขยันไม่รู้ยศว่าพี่ก็กูติดนายอยู่ตัวมาพอกันในกระดาษสุเรนยูรีอันนี้มาชีเรอันนั้นดาสุเรนสีดีมาดีสกาวขนาดขนาดหอบเลยแต่เราไปนั่นน่ะใช่ไหมมาตัวมาที่พอยน์ส์ของคอนโทรเวอร์ซีสุนารีก็พอละเกินเราไปนั่นน่ะมาปูวิโรพอละเสียจังสิ ถ้าจะบอกว่าเนี่ยพ่อมูสุรามีอะไรก็ช่างชาบีโร่ยี่จีเร่เล่าไปเล่าไปรู้อันเดียร์คนอาเปียร์อะไรรู้ไหมมีอะไรเปียร์อะไรรู้ไปดูว่าเปียร์เดียร์มีอะไรบาดานเนี่ยรู้เดียร์มีอะไรเอร่าเร่ไม่ดีไม่เช่นดีมีอะไรงูนกมาขามูสุรามีมาพิเศษเนี่ยกูแต่หน้ามาสู้เงินเร่มีอะไรจุ๊บหัวยาเยจีเร่ไปดูว่าเปียร์บาดานเนี่ยเล่าทาราเว่เปียร์ ยาจุ่มหัวยังอ่ะเยจีเลยบ่แต่จะบอกว่าเดี๋ยวเรามาเนี่ยบัดเดี๋ยวเลี้ยงชมูไม่ใช่เลยเจ้าก็เช่นเจ้าก็อัดทบมันเลี้ยงได้แรงอ่ะชาวอ่ะมาตีจาร์ได้แรงอ่ะชาวเดี๋ยวเราติดลูกพี่อีกคำหนึ่งพูดง่ายๆว่าตีจาร์ได้แรงลูกสบิร์ตตั้มมาปีเถอะนี่บางคือยี่กูชาวแรงเนี่ยปกุริมาตีจาร์ได้แรง สุราชีเดเอร่าโกซาเปมาอัปปันเนกะปฏิบัติเองกูตรานี่เกี่ยมาเลยบาร์เออัปปันเนกะปฏิบัติเดี๋ยวมันลำมาบ่เจ็บปีโรสุโลรากะที่อารุที่อันยังกูยาเจมีตัวมุตันยาขี้มาพยองดันเนี่ยแรงกูตัวเจเน ส่วนเอริลังยองฮะตะคุรีโดลามเอริลังอันนี้ชาวโลกส่วนเอริเจนเซนต้องมีอยู่ยศสัมยาก็ฮอทาราชินนับมาเด็กก็อินเดียต่างวระอินเดียต่างวระสับประมาณรูปย่อเรียกเขาจะรออินเดียกูสังเทียนเลยส่วนอายะเทมาพิอันนี้เลยอินเดีย ที่รู้ว่าเลยอันนี้ไม่ใช่ไรท่าสิอันนี้ทำอยู่เนี่ยไม่ใช่มูเนาะอันนี้ทั้งในเนี่ยสุดเลยสักลงมาบ้านคัดดีดีจีไทยนี่เราอันนี้รูปย่อรำหอบผู้เนาะเมื่อสิ่งมีนบีเราอากุดูมาพิจารณาไทยน่าเอาเยอะน่าก็จะบีเราอากุดูมาพิจารณาแล้วก็มาดูเรื่องนี้เส้นเนี่ยเมื่อสิ่งมีนบีอากุดูพิจารณา กูไม่ใจทำเงินรอดาพี่เด็กใจทำเงินรอว่าพี่เด็กรอว่ารอดาแบบพี่บาพี่ลาลงสู่มหาลัยพี่เด็กอ๋ออายุเยอะแต่บาวาโก้ตั้มมาเป็นชั้นในส่วนไม่ใช่ดีด้วยจังทุกอายุมันนิมยอดว่ารู้เลยเมื่อสิ่งมีอะไรลูกจีนตั้มมาบุกเรียนเมื่อสิ่งมีอะไรเด้อเมื่ออายุมันมา ตัวเรื่องเวลาวิลล์ว่าพี่เด็กรอดาพี่เด็กมีมีส่วนตัวเราแบบนั้นก็ยังไม่อายุประมาณตัวเลยน้าอาจารย์อายุประมาณเลยตัวเลยนักข่าวก็นั่งยาลูกศิษย์เลยนั่งประมาณตัวเลยเลี้ยงก็ยาดาวุขันลูกศิษย์เลยยาดาอายุก็ตัวเลย ขณะกูก็ที่ด้วยกูเลยด้วยเลยสิเท่ากับด้วยอายุกูเลยทัศน์เห็นบีโร่ด้วยเลยสิเอริปอมา
Loba mapsi on taina, dhada mapsi on taina, indarigo taina, elubiora. Eri lanyang mashaupene, neva lanyang mom yonai mure. Dan ledwe chintama mekisa de kumo, no? Indariya tamura loko, sabiyene, indariya tamura. Indariya sura, pamaluwa bada mapiamu, indari luwe pianide. Adibe ma bo ujen. Indriya sura so pain mu ubiyor. Pain so mu. Bhaga pain so ra rongzo. Yasi ga amya ayongu pain so ra re. No? Sakhu vanyan say de. Sakhu ndri sura di miyasi go ubiyor re sumazo. Sakhu padara yogle ubiyor. Eri. Sakhu padara yolega pshipola re saiko paisore. Palu paisora rong soloshi. Nyalonga jin saika jire. Nyalonga majin saika la majivu. Dilu hamyo piolo. Upamame swara. Mandi. Yaitene yobongu paisota. Manga chiloshin. Yoga chilin piadare. Mamajin. Yoga chilin piadamu bishivu. Era tu aso paithara. Tu choka ithara lo piora. Era go indri lo kora, no? Dibya ha go kora mahu. Indri ya pisiyo sole eri ha go solore. Tu sayang kaisa. Amien kaisa ma miyasi ga adhikapse. Miyasi mishin ma miyaro. Amien kaisa ma miyasi ga adhika. Acha kaisa ma na ga adhika. Annan kaisa ma nakhao ga adhika. Ayada kaisa ma leya ga adhika. Achi tui kaisa ma khana go ga adhika. Adwe kaisa ma saika adhika. Eri adhika pshete miyasi nana leya ku saisure. Eri indri ngava indri chaupa ne pate viro. Loba mapshe on, dhoda mapshe on. Tencho mugu indri yadamara lo kore. Daga lechen viro jiwa ma. Lechen viro jiwa ma. Lechen ne sure dhava. Sega miyen ne svazo. Malaysian nepogo, sega mien, sega long, loba pien, pien, metoda pien, pien, Malaysian. Ho, lechen like nepogo, sega mien netema, duma. Koga laupe, the dillo bido, loba rada pien, the chain no kaunwa. Adire po lechen like lushi, oh, nakara, loba rada ma pibu, shika laupe pien. Oh, the pibi lechen doare kajaro. Loba dhoda ma pshite chay nega miyala viro pshite chay nga ne dhwara. Dha lechen na lukho. Bhavana sura dhebe gale. Eta jo. Bhavana sura pshisi de pwa on lo de. Arit naku. Yaso piyaru lu jaro. Sen miyan zong. Bhafe pshita vi sura ekha jaro. Yasi ga miyan le. Kauna miyan lu le loba ma pshita u. Ma kauna miyan lu le dhoda ma pshita u. Pachong mpshito the leso yin, ayong poma adwe ne ayong ne gu, yaswabhyaya shen shen len len ti vida pshetware. Paincha ti vida pshetware. Purusa ne jaro madiro ayong poma ni miyo dwa. Sika miyo dwa vido adwe ri poma loba pshelai dhoda pshelai lara. Eram yaswabhyaya jaro ari ayong gu paincha Chachanana titavi pshiddi dvajam. Bhasura titavi pshiddi dvajam. Loba pshisya, jamashirong, dhoda pshisya. Dhaga apyembeka. Adwembeka ni loshin, loba dhoda pshisya, anudaya dhani nego loba mashirong. Adwensay maalewe, thikaisya mashirong. Apyengagole, shinshinlinlin titane. Oh, naku. Poyiru darwe jaro, apyengole, shinshinlinlin madivu, adwengale, shau dede. Apienga le mashimu, adwen le mashimu, soro, bitha puena mo. Loba sore mi puena, dhoda sore mi puena, dilu nira mo. Era indriya tamura lo khore. Indriya tamura. Indri gu sanzi naimi, loba rada moa agudu mafiyong, thayndai naimi, da mangane landaku shau nira. Nautakuwa bhosani maddi nyuta. Bhosani maddi nyuta.
ลูเรศุระอัตชิโมด้วยอาหารมาเปียสาตุนิจายเอริอาหารสัตย์ยิ่งจีเนี่ยที่อาจุติยามยาบุเลเวหรืออาหารก็อุปนิเทศตัดดินเนี่ยเจสุปิวไงอารมณ์จะบุจะบาลีเมมาติกาโยะกะมิวดมีจีกุญีสังชอบเปรุยันโนเรียที่อาจุยาตัวจารันนี่ ตับไปยาพิเศษอาหารเนี่ยตับไปยาไม่พิเศษอาหารสิว่าเนื้อมีอยู่สิตับไปยาสิว่ามีมีด้วยอจูบพิเศษทอนเนี่ยอาหารมีอยู่เป็นดีพิเศษบ่อันตับไปยาสิว่าอจูบไม่พิเศษทอมูเอริอาหารเนี่ยอจูบพิเศษทอนเนี่ยอาหารก็สาเรฆาจารออดีตยังอะไรปูวีรพุ่นนั่นน่ะ ปุ่นเล่นนาดีด้วยจังแต่ยังไม่รู้ปูวีรอดมาบอกแต่จะบอกว่าอาหารเนี่ยเข้มบีรอดไม่ใช่ไหนบุอาหารว่ามามีบีรอดลุยเอ็ดได้หาเลยดีนี่อะไรเช่นเดียวกันอาหารอุตส่าห์เอ็ดรู้สาตว์เนี่ยข้ามาเยอะสักอย่างก็มัดจีนอยู่เด็กแต่ยังจะหาวิธีสุดละพาบีรอดแล้วก็ลุยก็สาสาเรียข้ามา อาศัยเจ้าพิมพ์อธิการเช็คกูมีเงินกูพิมพ์บีโร่อธิการมาหัวเดียบมาชีดันเต็มเลยอธิการเช็คสวาบารองสิอาศัยสาระหาอันเดชีบุบ่าวเลยรู้สิอาหารก็ตัวสัตว์สิงห์เลวดันลุยอันเด็กกูสัตว์สิงห์เลวปีทาระอาศัยมาสายมีดูว่าเดิมเชียวเอร์ ขณะกูจีที่ทำโบสุดเลยยิ่งจะกัดที่กันยิ่งจะเจ็บอาศัยจีนที่กันยิ่งจะกัดขณะกูจีที่ทำโบนั่นก็คือว่าสารลงจีกูพี่พ่อผู้ยามยาตราลงหนังกันหนังโบสุดละอดีกาเอร่ามูลายิ่งจะได้เปียตัวบีโร่บาลูดงสุว่าอ่อนสาเร่ล่าอ่อนสาเร่เนาะใจลูสาเร่ พยายามรีบเชื่อละแต่จะมาดูยานอริจารอโพสต์นี้มัดจริงอยู่ซาซาระเนี่ยบันเดบิโรมันกันเนี่ยดุริยางลุมยาสวาบยากะอีซาซาเมสโลจินเนี่ยยูเอเจมัทายาเมฮานิวัตวายะนามัทายะนามันดนายะนาวิบุตนายะกลิริลูโซนัยจอนัยปานัยมุซารามิวมาพิยาบูเดซาซาระ อาซาซาบีโร่อพยพชั่วโมงเลยมโหผู้เลยขณะกูลาบาผู้เลยมโหผู้อาตายีรีปีผิวหลังเลวทันเลยมโหผู้เอริยูเอเจนิมซาอูยานอมยาอาซาซาเรคามาสิญญาเรลิอีดีซาเวอเมเมโกมิวเยมันจวะลาบายีเซนปีผิวเจงหามาตัวมาบูอ๋อ เอริยูเอเจติมาทาระนะบอสันนี่มาที่นิวโรปอยู่ละเนาะไต่ตาตั้มมาทาระได้แล้วก็ดูเรื่องเอริยูเอเจติเนี่ยสาดีด้วยจังว่าพี่ดงมาพี่ดงอะไรพี่ดงบ่มาพี่ดงอะไรพี่ดงน้าสาวโอ้จูบพี่ทำมาพี่ดาวมาจีบไปเนี่ยใจไม่ใจบ่มามูดีวีโรสาจารีด้วยจังที่บ้านเดิมมาโซเชียลเนี่ยน้ามูดีพี่ดง โยกับเชลูมาได้ละตัวสาโกใจท่าสาโยกับเชนี่เลยโยกับตัวเลยปะแต่ตัวเลยปะถามปะมาเก้าเนี่ยจูดิพี่ด่าเลยเอร่าจะมูอีดีสาวเอเมเมกูมิวเย่มันจวะลาบายเซนปีพิโอเจงามาตัวมาหูเอร่าเรียกมาสาบเอาลีดีอาทัศน์อีกูกาวนิชีอันดีเนี่ยทำมูลายิเวเจ อาสามสายนี่ตีตัวมาแต่จะมาลุดดัลลีวันเนี่ยพูดสิทธาเรอีกขณะกูจีตีทั้งหมดเลยสาบานเลยลีบยาด้าสาวอีกูกองนี่ชีอันดีเลยอัตเตมยาดันเนี่ยแต่ดันสิสิเนี่ยพี่รู้อาสาอาหารพี่วันเนี่ยส่วนแต่ดันสิเนี่ยไหนเนี่ยอัตเตมยาดันมโมปัญญาส่วนเป็นมันบ้างมันไม่ใช่เว้ยเนี่ยพยายามตาดนาเช่นเนี่ยพี่เอาถ้าทาร์เรจีเวเจ พยายามตาดนาเช่นเนี่ยพี่เอาจริงๆเจ้าก็อัตวะเป็นดวงงานนี่ตาดนาพี่มาสรียาแม่ก็พี่มาสรียาส่วนเช่นเนี่ยพี่เอาเช่นมาในสิเอร่าดีเช่นมูยูเจเนทาร์
ปีรอซาเรคามาเลยกันตะคลีชีอะเมะเนี่ยใจถ้าจะรอพี่ซาเรสวามีมาพี่อ่ะอ๋อลูกเวรนาฮาวด์ดิมาพี่เสียเวรนาฮาวด์สอบาบิโอรุสอมาซาเวเนนี่ลูกเชนซาเอียอกาพี่มาเลยซาลาวเนียอกาพี่เดดีปัสกาวามีกาซาเอียงูลาบิโอลาวนี่ด้วยจ้าซาเอียมาเชนีบ่าวบิโอนั่นแหละซาเอียอกาพี่เด เอ้าวีรนาฮาวเอ้าวเนี่ยองซ่าอ๋อวีรนาฮาววีรนาดิสุระไม่ได้รักษาลูกเช่นไรวีรนาอัตเตเป็นถ้ารักษาลูกเช่นไรแล้วผมบอกดีนี่ไม่ได้รักษาอะไรลูกคู่เช่นเดียวไม่ได้รักษาลูกตัวรีดูตัวเองหอดคู่เช่นอ๋อไม่ได้รักษาลูกซีจูรีเจ้าตัวเองถ้าวีรนาอัตเตลูกคอ นอกจากไม่พายงามมาไม่ใช่เรื่องดูเลยเว้ยฮัลล่ะสามเจ้าดีอ่อนเลยสามยาตัวลูกเนี่ยเขาพิษเอ้อเรื่องไม่พิษเสียบูรุษเลยเวลาห้องเด็กไม่พิษเสียอย่าไปเนี่ยเลยขณะกูเด็กเนี่ยมีอะไรพิษบีขัดเต็งพิษกูสาสานในปัตตวีกูมาพะพิษมาไม่ใช่อ่ะไม่พิษเลยอ่อนช้ำยี่อ่อนหู ติดต่ออยู่ไหมสาสาทารีด้วยจ้าขณะกูนี่ลูกไทยลูกพี่ยศพี่อาก็ตาดนารอยิสาบีรอดีเด็กขามาพ่อหนี้ดีกูมองว่าจริงไม่ใช่อาวุโลตขาดไม่เป็นเนี่ยผู้เชื่อตัวเราเสียเนี่ยอายุสักเชื่อจริงแล้วเนี่ยจริงตะคุกอ่ะที่ นั่นเนี่ยอายุเด็กกันนี่บีสันนัยลูกคอเรนนั่นเนี่ยสาตะคู่เบสาแต่ตัวเราเก่านี่เลยล่ะแต่เชื่อไม่สาเรื่องเดียวทำไมงั้นนัทชาสีเด็กบ่คุกิดอ๋อเราได้ไงสอบเรียฟัสฟูสีเด็กเนาะลันช์สีเด็กซาบาสีเด็กเนี่ยเดียวเลยเดินหน้าสีเด็กเอ้ยมันยังสอบยังอ่ะเปลี่ยวไม่สนุกเช่นเรียฟัสบ่อะไรตะคู่เว้ย นั่นเนี่ยสาสานั่นเนี่ยสาสุดเลยเส้นไอเส้นไอเส้นไอเดินสาเรสาวแต่เดินสาเรลูกก็คอเป็นนักข่าวสาวแต่เดินสาเรลูกก็คอมันเนี่ยสาวนั่นเนี่ยสาสาเอ้ยเราไม่ชอบยังไงยังนี่กูนี่ลุยสาเนี่ยยาสามาสายอาบุสุนาวแต่ขาดไม่เปรียวพี่แต่ขาดไม่เปรียวมาหู ตอนนั้นบอกมาตั้งอะไรเว้นอะไรใช่ไหมแต่ช่วงก่อนนี้ยังจะสาจัดเลยมันยังสาสาลุแต่ช่วงจะรอสาระเดลีมันยังสาสาบีเองยันนี่จะสาจัดนี่เลยสาเรสาจัดเลยสันนัยจอมาเลยสาเรย่ามาเลยสาเรอันนี้ปกติสิแต่ว่ามีสอบยังมาสาเนลุอุบลีนี่เนี่ยมันเป็นยันติวตัวเดออ้อนอะไรเราไปถามบ่ ไอ้ดวงเชื่ออุตรายิสุเรมาเทียดว่าสโลเชนยศวิญญาณอีดีนี้อันนี้สาวิโรญญาจามาสานเนี่ยตั้งอะไรญาจามาสาจานเนี่ยรอวิกาลาโฆษณาได้ข่าวว่ากูเปลี่ยนยังไรเดชนันนายยานีวีน่าวเดียอารมณ์เดียที่อะไรเช่นนี้มาสายาบุลุมยศวิญญาอุบลีเปลี่ยนยังไรเปลี่ยนยังไรเดียวปัตมาสิสูเร ลูเรมาก็มันเนี่ยสาขาเชิดลูซาระเนี่ยญาติอาจารย์เอาของลูซาระลูเปียวเลยอะไรเข้ากันลูเรียตาเนี่ยจะมีเนี่ยไว้เนี่ยญาติอาศัยตั้งลูซาระลูปูบีร์ก็งงมุมซาจาร์เปียวเลยไม่เข้าเอ้อุไรยิ่งก็ลูบวานลาลาสุดตัวสิสูเลยสิสูบีร์ตัวสิสูเลยสุดแล้วพยายามอุปยันเช่าเลยพยายามญาติอาจารย์มาสายาบุลูปยันยาเลยเด็กเข้ามาตัวสิจูวานเลย แต่แค่อาการทรงอาซาสามาอยู่เปรีบุรีบ่อาการทรงญาติมาดูมาสายาอุสิงพันลูกผู้เล่บ่ลูกวายะนอกจากเราญาติพี่อาวุธเปลี่ยนเช่าเดนอกจากที่เราเจสุตินเนี่ยพี่อาเดญาติสาวุธเดที่เราจะขาดส่งอันทรายเดนญาติเอริญาติอะไรจะขาดมูรีอัดเดล่ะ มูรียาโยมลูกมองไม่เห็นเดินละดูเรียเลยญาติสาบีรอเอเซจอมารีเอเซลูดมารีอะ
ทำไมนี่เห็นนี่ซาตาวีเด็กกันเขย่าเด็กว่าเอ็งเป็นแม่ทรัพย์เสียจานะบ่อะไรเขย่าเราเป็นมาเสียจานะบ่คุกเข่นเราไม่ดูบ่อะไรมาเป็นการเขย่าเด็กเสียนี่เลยน้ามีเลสีดำบ่หมองนี่เลยมาอะไรเป็นทรัพย์ปีละเอ็งมาเช็ดอยู่เด็กมีอุดมีเดียวกับเป็นแม่ทรัพย์ปีละเสียนี่เลยใช่ไหมอุดายีก็อะไรตัวปีละส่วนใหญ่เด็ก ส่วนตัวข้างในเด็กเขาจะรู้โมจิอะไรมองโมริอะไรเด็ดล่ะเชื่อสิ่งอะไรเล็ดตัวอะไรอะไรมีอุดมีน่าตัวปีละหัวประกันเส้นนี่เลยนะแต่คู่กูมีอายามาลาลุตัวปีละส่วนใหญ่เห็นอย่างนี้ทำไมอย่างนี้มีอายามาลาลุไอ้หน้าตัวใหญ่ดาวหัวใหญ่ดาวหัวเลยประกันอายุสั้นปีละเส้นนี่เลยเช่นเชื่อสิ่งอะไรเล็ดตัวนั่นน่ะมากรอยไม่ยี่ยนนี่ละมีเนาะ อันนี้บลูจีสูบีรอดแล้วไอ้ที่จะรู้มาตู้สกันเนี่ยเบี้ยวไม่สูบบ่มีบ่มีคลาสกาเวเนตัวอะไรบ่มีลูกออนไลน์ด่าบ่มีปิดาสาวด่ายังไม่เลยบลูจีสูบีรอดแล้วบีรอดออนไลน์เด็กเขาจะรู้ไอ้ที่กูรู้เบี้ยวเลยน้ำมาเลยงาบลูโมบ่าวเลยส่งขังกูรู้บ้านเนี่ยลูกเบี้ยว เบี้ยวเลยข้าจะรู้อะไรมีอุดมีอาบาเบี้ยวรู้สูเช่นพี่ยามาไม่ไม่ใช่รู้ละไม่ตีนี่รู้ละกูไม่กูเช็คข้างบีซาบ้านหลานเนี่ยสูบีรู้เบี้ยวเลยอะไรทุกข์อะไรตู้จงเงียอะไรเด็กยาสามยากะยาสามมาสายบุลูมาเปลี่ยนยาเข่งอาดูยาสามมันนี่นายน้อยส่งขังขามีรู้สาเลยอะไรรู้ทุกข์ทุกข์อะไรได้เรื่องกาวูเลยเด็กขาดยันตะโคเรนเนี่ยด้วยเลยเด็กขาดกาลูโซเรนเนี่ยด้วยเลยเด็กยาส่งงานช่วยยัง มิวมิวเอเยมูลาเรลูรีเนตุยเรเอลูมิวมิวทุกข์อะไรอยากแค่ไหนบ่เนี่ยคุณยาสวาบยากันยาสามมาสายาบูลูจริงจังเลยเด็กข้าจะที่ทุกข์อะไรดูแต่ตาตัวเราพอเอริลูแค่ดูไม่ใช่หรอมาสายาบูสุดที่จะจอมมาสาวันนี่เลยโดนเลยพี่ตัวเราพอตัวเดียวมันเนี่ยเป็นว่าองซาบินยาสามมาสายาเราไม่ได้แต่ตัว ยาสอบยากะสาอาหารเนี่ยปัตตาบีโร่บลูฮอร์นส์ยานิวงาฮาเบียพิกเรกันนิบีโร่นั่นเนี่ยสัตว์ทับเฮซาร์สาดีด้วยเจ้าของอาเลชีเดปอบบาบาเลชีเดโยกาเลนเนเดตินุเลเอริตัยไลนาจามันเนี่ยสัตว์ทับเฮซาร์ทายน์ท่าเลปอบบาเรเอออาเลชีเดฮะ เอเรลูจูบีกูมีสอบยังไงฮอบีรู้มาที่เด็กเขาบอกว่าเป็นยังไงท่านบ้างไปฟูสในโลกดำฮอบฟูเลยเพียงแต่ตอนนั้นสุลูรังก์สาต้องเนี่ยปฏิโดมีสอบยังไงเช่นนี้มาสานเอลูมาไปฟูมาสานเอลูมาไปฟูแต่เพียงยี่จินสิกันตามมาเลยท่านเอาส่งเนาะที่กันนี้คิดตามมาทาร์เรได้เอาละมอมลอยกัน ไอ้ใช่มันได้ไปไหมตั้งอะไรซาอะไรแต่เราสมเป็นยังไงเด็กนี่ท่าพ่อไอ้ที่มาคนนั้นก็ชีวิตเจ็บมันมันกันงานเนี่ยซาลุเชนบอสนี่มาติดอยู่ด่าเลยมันมันกันงานซาดีด้วยเจ้าถ้าเกิดว่าเจ้ารู้มาเจนเนี่ยข้ามาอันนั้นท้อกูพิลุติดปีละมันกันเนี่ยเจนเซนกูถ้ารู้ว่าพิเศษยังต่างกับพิเศษไรน่ามันเจนละเจนจะคุ้มไหมมันกันเนี่ยชีวิตเจ็บ ดูเจ้าหนี้จ้าเราเผชิญซาเผชิญมาซาในสุรามิวมาตั้งมาผู้ตัวที่เลี้ยงสิบปีแล้วเท่าที่ไรลูกเชนมันได้สาวไปสาวยาไปสาวเราเอาไปเราเดียร์ทบผู้ป่วยอะไรขนาดกูมาสาบีลูกเชนทำไมสิเย็ดเดียวสวีร์ที่นั่นไม่ได้เว้นได้เดียวแต่จะมูเอริที่นั่นไม่ได้มาเชื่อเอาโน้สวีร์ยาสาวยาสาวโชว์สาขาเลยสาวโชว์สาขาในที่ตัวเจ้าจะมาอีเล็บปูกาวนาเลย ที่กันนี้คือมีสวาบยาเยสเนตได้เสียวันนี้ก็เท่ากันพวกนี้เรียกจำมาจ่าเลยเนี่ยบ้านลูกจำมาเรื่องยาจำมาซาลูกดูเรียกไปเท่ากับอุกะมีลูกลงเนี่ยเลยเนี่ยตัวจะทศสุสานีตัวจะอุกะน้ำยาวอุกะแต่นานตัวจะหัวลิซาเลยดาลิซาเลยกัวเราไปสักการณ์นี้เท่าไรเดาเท่าไรเดียกาจะเราอัดเวงอุริกันนี่วิสาวเวงลายตัวใหญ่นี่ลุ่มยาวลงลงนี่จ้า เออเนื้อสัตว์ลีน่าอีมาเปียญาดูว่าไอ้ท่าอุ้ยไอ้ลูกมียาอุ้ยเช่นพ่อ
ผมนี่เดี๋ยวจะรอเนี่ยอุเรมาสามจีรอลูเล่เอ้ยอุเล่เอ้ยบ่เอ้าเราจะมาดูจะมาอีกบุกเอาเนี่ยลูกเดี๋ยวเราเบียวเลยคุกิดเด็กนี่คือเสียงเนี่ยเลยเท่ากันเลยอันนี้เช็คยศอาบยาโกรังอะไรเป็นหลังเนี่ยเราทานนะข้ออะไรสิเนี่ยเนี่ยปอบาร์เลยเนี่ยเนี่ยทายาละอ๋อยาดำมาซาเลยจู อีกแล้วจะบอกว่าด่าเลยมันก็เนี่ยเช่นเดียวกันเลยสูบีอับบานก็ไปดีกว่าเลยนอกจากนั้นคือว่าบารอนส์สักเรียนนิวยอร์กแต่ยังไม่ว่าจะเนี่ยคำว่านูนูจ้าจ้าเจียนนูจ้ามูฟิจิเลนส์นูจ้านี่เรื่องสักคนละไมฟูเนสก็เปล่าไมฟูเนสก็เปล่าแต่ดีกว่าเช่นเดียวกันเปล่าแต่เดี๋ยวเช่นนี้มาไมฟูเนสไม่ฟู ลุยผมว่ามาไม่ฟูเนสพี่ผมยังสบายกันเต็มไปละสักเรียนนิวยอร์กสุนะแต่เช่นนี้เลยปกติอุดิจอมเป็นสุนุชินหลังชาวไรจะมาเอ็ดหลังชาวเย็นเลยก็สิทธิ์ก็อันนี้จีริสิทธิ์มาชินนี่เลยดอบารีดอดารีมอฮารีมาพี่ยังอ่านทิ้งได้เนี่ยพี่ลายชินจีเด ไทยนี่เลยแต่ยังอายุนึกคือว่าอยู่วิโรไทยนี่เลยโลบาพิลัยสิมพิเดโรดาพิลัยสิมพิเดโมฮาพิลัยสิมพิเดมามาหน้าดีเว้นลายสิมพิเดกุศลเลี้ยวเมียดันปิวรีพันพี่องโลนี่ละสักเรียนนิวยอร์กเราขอเลยตัวนี้มาเป็นพี่เป็นลูกพี่ได้ไหมท่านกุศลเทียมาสักเรียน มาพิวเซนเนอตัวเลี้ยดีเว้นละร้านเนี่ยได้ไปเนี่ยอะไรมาพิวเซนเนอตัวเลี้ยดีกูเปียงด้วยบีดอพิวเซนเอาลูกไปไล่ดาบอ่ะใช่สุดละตัวเองก็มามูดีบีดอพิวระเมย์รับเช็ดดาบเอ้อมาเก้าเนี่ยตัวเองเว้นละลูกมาเก้าเนี่ยใส่ดีเว้นละลูกเช่นเก้าเนี่ยใส่เนี่ยสาธุไล่ดาบอ่ะตัวมาเมื่อตัวมีอะไรบอกมามูดีเด็กใส่กันเลยเว้นละลูกเช่นมูนี่ลูกบาจูจีมามูนี่ยังได้ดอดาเวดอดาสว่าอากูดูเว อากูตัวง่ายไปมาเก้าหนูไปมาไปหอที่ด้วยดีกับพี่อันบีเราถอดเอาเพื่อชาบีเด็ดด้วยเออเดี๋ยวสุดเลยก็ต้องนำมาชี้เลยฮะแต่คุณเนี่ยแต่คุณยังชี้เพี้ยตัวเราชี้เพี้ยเด็ดนิสเน่ไปมองดีเด่นนั่นลงน้าบอลล่ะลูกศิษย์ไม่ได้นั่นลงน้าเนี่ยสาธุเด็ดลบอาเพี้ยล่ะลูกศิษย์อาลวานเนี่ยสาธุเลยมองอาเพี้ยล่ะลูกศิษย์อามองอาเนี่ยสาธุเลยเด็ด ไอ้สาธุนี่ได้ดีเป็นเดียเจนนี่ได้เลยเนาะเดียเจนนี่ได้สิว่าไอ้สาธุนี่เราว่าเพียงเพียงมันดีเลยเด้ไม่เพียงเทนเน่ดอดาเพียงเพียงมันดีเลยเด้ไม่เพียงเทนเน่หม้อเพียงเพียงมันดีไม่เพียงเทนเลยเด้ไอ้เรื่องเทนเลยเด้ฮะเดียเจนนี่ได้ไอ้เราก็ไปสักเรียนนิวยอร์กเราสบายจังอะมาสิ่งก็มีนะ นิติสัยอาวรณีหิธรรมหิสิทธิ์ธรรมปริโตริติสิ่งอันนี้เจริญอะไรบิดอ่ะที่อันนี้เจริญมักกายอ่ะสิ่งกูพิสิณีอ่ะลูกบาเด็กหลังชาวเนียนเนี่ยลูกบาไทยเนียนเนี่ยลูกบาลูกสุลุเรนเอร์กูตานามาตัดดีเลทาบิดอ่ะลูกบาเราทำมหารีมาพิจิตรมาพิจารณ์เทโมพิจารณาลูกเชน ชาวเนตัวเราพูดเราสมยองตัวเราพูดที่เจ้าหาดามาเลยเจ้าแม่แต่หลังห้องเมื่อเพื่อตัวเรื่องหลังห้องนั่งสวยในบ้านตัวเรื่องหลังห้องบ่แล้วก็มาพูดว่าตัวเรื่องอุติจักรบาโรสุโลชินอารมณ์ในบ้านกูอุตินี่จ้าเราในบ้านกูอุติโลในบ้านนั่งกูชอบไปสวยไปเลยชอบมาโรสวยที่หลังเมื่อ แต่ชาวบ้านว่าดาวเนี่ยอุดิจักรเลยตัวตุ้งสีจ้าเราเลยตัวอุดิจักรบ้านเนี่ยชาวโต้สุดพยายามเข้มแข็งสุดดาวบีดอชาวจ้าเราพูดว่าดาวชาวเดินหลังเราไม่กูเรียนเจียมบีดอินเทอร์เน็ตเช่นเจียมบ่อินเทอร์เน็ตปาวารีกูเปียงเลยบีดอตัวอินสตาเนกูอามกูกูรับมาได้ยังเปลี่ยนไปก็ อิสตานเนคอนดิชันนี่เดอินเทอร์เนคอนดิชันก็พูดว่าพาวเวอร์ฟูลเพียดเดก็ตัวนั้นมันนั่งจำไม่เนี่ยเอพิเงาอากูอยู่เนี่ยบามาพิมลาบูสระดาทินชาเรนี่ตัวนี้เอพิเง
เป็นแรงกองเป็นแรงกองตัวพิศลุสิแต่แกลงว่ากองเนี่ยกองมีอยู่ยากมาพิบาร์แต่จะมุลุเดียเช็คเห็นตัวเจนเปรย์ได้บ่าวหนุ่ยเดียจ่าเร็วแรงอาเช้าลุสุระอะคู่โบราณยังสอนหัวจ่าเร็วอับปานกับปฏิบัติเช่นเสียหาเดียจ่าเร็วแรงมาพิบาร์เลยยาสอบยาหัวจ่าทารมุกเร็วใครจ่าเรียลุขอเรื่องสั่งจ่าเลวไปกู้เงินนั่งลงน้ำผิวเส้นหุ โลกาโลกาโมหะเนี่ยเจ้าพิเศษเดียดีมันกันเนี่ยเดียพยาหอเดียสิโลกาโลกาโมหะมันยิ่งสิได้ปูอากุดูริโกตัวบัวสิได้เด็กกุดูริโกโยนเนตต้องเลือดสุรินิสเนติเดียธรรมะเดียมันกันเนี่ยเดียโมหูลุอาลุมันกันมุมันกันมุสุระพานะได้ได้ยามเลสุนทีนิสเนเนี่ยโบราณยศมีเรื่องกรณีที่ขอตัวเร ปีทั้งหมดตอนนี้เป็นใครดารียาสันนุเนสมชัดทารุปรินิพพานสังกานิขีจวามมหาบริดาลุขอเรติสันนุเนเนดารีเนกุติจาริลังุชาวลันในอ่างเจนจันจูโกอาทุนในจาวาสิกงดี